హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి గోండి లిరికల్ సాంగ్ ఉంటుంది. ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. తప్పకుండా నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఈ వీడియో చేయడానికి కారణం మన సబ్స్క్రైబర్ ఇన్స్టాలో ఒక వీడియో పంపించాడు. ఈ విధంగా ఒక వీడియో ట్రై చేయి బ్రో అని తన కోసం చేసిన. అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నాను. నచ్చితే మాత్రం లైక్ కొట్టడం మర్చిపోకండి. సో ఇప్పుడు డెమో చూడండి. సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ అండ్ కామెంట్, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ మిస్ కాకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ టెలిగ్రామ్ ఛానల్ ఉంటుంది, అక్కడ జాయిన్ అయిపోండి. నేను ఇక్కడ మ్యూట్లో పెట్టిన సాంగ్ని ఫుల్ సాంగ్తో టెలిగ్రామ్లో చూడొచ్చు. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఒక హాఫ్ ఫోటో ఉంటుంది అండ్ దానికి ఇంకో 2 ఫొటోస్ ఉంటాయి. సో మీరు ఏం చేస్తారంటే సింపుల్గా ఉంటుంది, మీకు ఈజీగా చెప్పేస్తా. ఈ ఫోటోని పెట్టుకోవాలంటే ఈ ఫోటో పెట్టుకోవచ్చు, లేదా చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు. సో ముందుగా ఏం చేసుకుంటామంటే లాస్ట్ వరకు డ్రాగ్ చేసుకోండి ఫొటోస్ని. మొత్తం ఫొటోస్ని లాస్ట్ వరకు 3 ఫొటోస్ ఉంటాయి, 3టిని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి ఇలా. సో ఇలా లాస్ట్ వరకు డ్రాగ్ చేసి ఇప్పుడు మీకు ఒకవేళ వేరే ఫోటో పెట్టుకోవాలి అనిపిస్తే ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన మీ ఫోటో కావచ్చు, ఏదైనా ఫోటో. సో మీ దగ్గర ఉన్న ఫొటోస్ని యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోవచ్చు. సింపుల్ ప్రాసెస్ చెప్తా, అలాగే ఫాలో అవ్వండి. సో ఈ ఫోటో ఉందనుకో, ఈ ఫోటోని ఫిల్ కంపోజిషన్ ఏరియా చేసి ముందుగా దీనికి లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి కిందకి తీసుకురండి, 2 ఫొటోస్ కిందకి. ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇలా పెట్టుకోవచ్చు. సో సింపుల్ ప్రాసెస్ ఉంటుంది, కష్టం ఏం లేదు, ఈజీగా అయిపోతుంది. సో నేను ముందు ఉన్న ఫోటోని అదే ఫోటోని పెట్టుకుంటున్నా. మీ ఇష్టం, అది మీరు ఏదైనా ఫోటో పెట్టుకోవచ్చు. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఇక్కడ 2 ప్రాజెక్ట్ ఉంటుంది, ఒకటి ఫుల్ ప్రాజెక్ట్ అండ్ ఒకటి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. సో లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ మొత్తానికి లిరిక్స్ రాసి ఉంటుంది ఫ్రెండ్స్. ఫస్ట్ దానికి ఏమో ఎఫెక్ట్ ఉంటుంది, మళ్ళీ అలాగే ఓన్లీ లిరిక్స్ మాత్రమే ఉంటుంది. సో ఇప్పుడు మీరు ఏం చేస్తారంటే మొత్తానికి సెలెక్ట్ ఆల్ లేయర్స్ అని చేసుకోండి. కింద సాంగ్ తీసేసి పైన ట్యాప్ చేసి కాపీ 22 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ ఫస్ట్ నుంచి పేస్ట్ చేసుకోండి. పేస్ట్ 22 లేయర్స్. సో ఇలా 22 లేయర్స్ యాడ్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మీరు ఏం చేస్తారంటే ఈజీగా సింపుల్గా 1 బై 1 ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇప్పుడు ఈ లిరిక్స్ కింద ఉంది, ఇదేమో పైకి వెళ్ళిపోయింది. దీనికి కరెక్ట్గా ఒకే ప్లేస్లో రావాలంటే ఒకటే ప్రాసెస్ చెప్తా, ఆ ప్రాసెస్ని ఫాలో అవ్వండి. సో ఫస్ట్ లిరిక్స్ని టచ్ చేసి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి ఇట్లా ఇప్పుడు ఇక్కడ లిరిక్స్ మీద టచ్ చేసి పైనుంచి పేస్ట్ టైల్ చేసుకోండి. సింపుల్గా పేస్ట్ టైల్ చేస్తే కిందకి వచ్చేస్తుంది. సో దీనికి 2 ఉంటాయి కాబట్టి కొంచెం ఇట్లా అడ్జస్ట్ చేసుకోండి. ఫస్ట్ దానికి మళ్ళీ ఇంకొకటి దీన్ని కూడా టచ్ చేసి సేమ్ పేస్ట్ టైల్ అంటే వచ్చేస్తుంది కింద, ఇట్లా పెట్టేసుకోండి. సో సింపుల్గా ముందేమో ఇలా వచ్చేస్తుంది, మళ్ళీ ఇలా వచ్చేస్తుంది, సింపుల్గా ఉంటుంది. సో ఇప్పుడు కంటిన్యూగా ఒకటే ప్రాసెస్, పేస్ట్ టైల్ అంటే లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలా కంటిన్యూ చేసుకోండి లాస్ట్ వరకు. సో ఇలా కంటిన్యూగా పేస్ట్ టైల్ లిరిక్స్ మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ టైల్ చేసుకోవాలి. సింపుల్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సో ఇలా యాడ్ చేసుకోండి.
సో 1 బై 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. పేస్ట్ టైల్ దేనికి మిస్ అవ్వాల్సిన అవసరం లేదు. 1 బై 1 పేస్ట్ టైల్ చేసుకోండి. ఒకవేళ లిరిక్స్ పెద్దగా చిన్నగా అయితే అడ్జస్ట్ చేసుకోండి మీకు నచ్చినట్టు. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు మొత్తానికి యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూ ఒకటే ప్రాసెస్. పేస్ట్ టైల్. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం పక్క లైక్ కొట్టండి. చాలామంది చూస్తున్నారు కానీ చూసి అలాగే వెళ్ళిపోతున్నారు. ప్లీజ్ బ్రో లైక్ కామెంట్ తప్పకుండా చేయండి. మీకోసం కష్టపడుతున్నా. ఒక్క లైక్ కొట్టండి. ఆ కష్టానికి తప్పకుండా లైక్ కొట్టడం మాత్రం మర్చిపోకండి. సో ఆల్మోస్ట్ ఇక్కడ వచ్చేస్తే క్లియర్. మొత్తానికి లాస్ట్ లిరిక్స్ ఇక్కడ వరకు ఉంటుంది. లిరిక్స్ ఇలా కింద పైన కొంచెం జూమ్ అయితే ఏం చేస్తారంటే, ఇప్పుడు చెప్తా. లిరిక్స్ మీద టచ్ చేసి ఎడిట్ టెక్స్ట్, ఇక్కడ దీన్ని ఇట్లా లాగేసేయండి. సింపుల్గా వచ్చేస్తుంది. ఇలా పెట్టేసుకుంటే చాలు. సో సింపుల్ ఉంటుంది. ఇలాగే చివరి వరకు 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. సో కంటిన్యూగా అలాగే యాడ్ చేసుకోండి. సో ఇప్పుడు ఏం చేస్తారంటే పార్టికల్ యాడ్ చేసుకోవాలి. టెంప్లెట్ ప్లస్ ఐకాన్, మీడియా, వీడియో. మీ దగ్గర ఉన్న ఏదైనా వీడియో కావచ్చు, ఇలాంటిదే అని కాదు కానీ ఇలాంటిది ఉంటే బాగుంటుంది. సో మీకు నచ్చిన వీడియోని యాడ్ చేసుకోండి. సో నేను యాడ్ చేసుకుంటున్నా. సో ఈ వీడియో ఉంటుంది కదా, దీన్ని ఫిల్ కంపోజిషన్ ఏరియా చేసుకోండి ముందు. ఇప్పుడు బ్లెండింగ్, లైటింగ్, స్క్రీన్ చేసుకోండి. సింపుల్గా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. అండ్ టెలిగ్రామ్లో జాయిన్ అయితే ఫుల్ సాంగ్తో వీడియోస్ అండ్ ఫొటోస్ ఏవైనా కావాలంటే అక్కడ నుంచి కూడా డౌన్లోడ్ చేసుకోవచ్చు. టెలిగ్రామ్ ఛానల్లో తప్పకుండా జాయిన్ అవ్వండి. సో ఫ్రెండ్స్ వీడియో చూసారు కదా, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టడం మాత్రం మర్చిపోకండి. అండ్ ఇలాంటి వీడియోస్ ఇంకా ఏవైనా కావాలంటే నాకు ఇన్స్టాలో సెండ్ చేయండి. అక్కడ నుంచి డౌన్లోడ్ చేసుకొని నేను వీడియోని ఎడిట్ చేయడానికి ట్రై చేస్తా. తప్పకుండా మీకోసం ట్రై చేస్తా ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.